గైస్, రీసెంట్గా జియో హాట్స్టార్లో స్ట్రీమ్ అవుతున్న టచ్ మీ నాట్ అనే వెబ్ సిరీస్ని నేను జస్ట్ ఇప్పుడే చూడడం అయితే జరిగిందండి. సో ఈ వీడియోలో మనం ఏంటంటే అసలు ఆ సిరీస్ ఎలా ఉంది ఏంటి అనేది డిస్కస్ చేద్దాం, ఓకేనా? అయితే ఇక్కడ ఫస్ట్ ఆఫ్ ఆల్ ఈ సిరీస్లో స్పాయిలర్స్ లేకుండా బేసిక్గా స్టోరీ లైన్ ఏంటంటే గైస్, మన హీరో రిషి ఏమో చిన్నప్పుడు ఒక బిల్డింగ్ పై నుంచి కిందకి పడిపోవడం వల్ల తను సైకోమెట్రిక్ బారిన పడిపోతాడు. అంటే ఇంకా సింపుల్గా చెప్తా చూడండి, రిషి అలా బిల్డింగ్ పై నుంచి పడిపోవడం వల్ల తనకి ఏదైనా వస్తువు కానీ లేదా మనిషి కానీ ముట్టుకుంటే చాలన్నమాట తను వేరే వాళ్ళ మైండ్ అండ్ మెమొరీస్ని రీచ్ చేయగలిగే సూపర్ న్యాచురల్ పవర్స్ అయితే వచ్చేస్తాయి తనకి. సో అలా పవర్స్ వస్తాయి కాబట్టి రిషి తనకున్న పవర్స్తో ఒక క్రైమ్ కేస్ని సాల్వ్ చేయాల్సి వస్తుందన్నమాట. అయితే ఇక్కడ ఏంటంటే గైస్, ఆ క్రైమ్ కేస్ వల్ల రిషి ఫేస్ చేసిన ప్రాబ్లమ్స్ ఏంటి అండ్ ఆ కేస్కి తన పాస్ట్కి మధ్య ఉన్న రిలేషన్ ఏంటి, ఇలాంటివన్నీ కూడా మనమైతే ఈ సిరీస్లో చూడాల్సి ఉంటుంది. సో మొత్తానికి అర్థమైంది కదా స్టోరీ లైన్ ఏంటి అనేది. అయితే ఇప్పుడు ఈ సిరీస్ ఎలా ఉంది అనే విషయానికి వచ్చినట్లయితే గైస్, సిరీస్ నాకైతే అంతగా నచ్చలేదండి. అండ్ ఇప్పుడు ఈ సిరీస్లో నాకు కనిపించిన ప్లస్ పాయింట్స్ ఏంటంటే, ఈ సిరీస్లో ఫస్ట్ ఎపిసోడ్ కొంచెం పర్లేదండి, ఇంట్రెస్టింగ్గా బాగానే ఉంది. అలాగే ఇందులో యాక్ట్ చేసిన యాక్టర్స్ అందరూ కూడా లైక్ నవదీప్, కామ్లీ ప్రసాద్, దీక్షిత్ శెట్టి, ఇలా ఇందులో యాక్ట్ చేసిన యాక్టర్స్ అందరూ కూడా పర్లేదు, వాళ్ళ క్యారెక్టర్స్కి తగ్గట్టు వాళ్ళు బాగానే పెర్ఫామ్ చేశారు. ఎస్పెషల్లీ రిషి అనే క్యారెక్టర్లో దీక్షిత్ శెట్టి అయితే ఒక పక్క తన హ్యూమర్తో నవ్విస్తూ ఇంకో పక్క ఎమోషనల్ సీన్స్ని కూడా బాగా పండించాడనమాట. లాస్ట్గా ఏంటంటే గైస్, ఈ సిరీస్లోని మ్యూజిక్ అయితే బాగానే ఉందండి. అండ్ ఇందులో అడల్ట్ కంటెంట్ కూడా ఏం లేదు కాబట్టి దీన్ని ఫ్యామిలీతో ఫ్రీగానే వాచ్ చేసేయచ్చు. సో మొత్తానికి ప్లస్ పాయింట్స్ విషయానికి వచ్చినట్లయితే ఇదన్నమాట మ్యాటర్. అండ్ ఇప్పుడు ఈ సిరీస్లో నాకు కనిపించిన మైనస్ పాయింట్స్ ఏంటంటే గైస్, దీని డైరెక్టర్ ఎంచుకున్న కాన్సెప్ట్ అయితే ఇంట్రెస్టింగ్గా బాగానే ఉన్నప్పటికీ కూడా దాన్ని ఎంగేజింగ్గా ప్రజెంట్ చేయడంలో తను ఫెయిల్ అయ్యాడనే చెప్పాలండి. మ్యాక్సిమం నెంబర్ ఆఫ్ సిరీసెస్ ఎలా అయితే చాలా స్లో పేస్లో రన్ అవుతుంటాయో అలానే ఇది కూడా బాగా స్లో పేస్లో రన్ అవుతుందన్నమాట. అలాగే ఇందులో లవ్ ట్రాక్ అండ్ ఫాదర్ సెంటిమెంట్ ఈ రెండు కూడా పెద్దగా వర్కౌట్ అవ్వలేదు. దీనికి తోడు ఇందులోని ఇన్వెస్టిగేషనల్ సీన్స్ కూడా అంతగా ఏం బాగాలేవనే చెప్పాలి. అండ్ చాలా ప్లేసెస్లో లాజిక్స్ కూడా మిస్ అయ్యారనమాట వీళ్ళు. ఎస్పెషల్లీ దీని డైరెక్టర్ ఏమో సైకోమెట్రిక్ అనే కాన్సెప్ట్ని లాజిక్స్ లేకుండా ఎలా పడితే అలా వాడుకున్నాడు. సో అదైతే నాకు అంతగా నచ్చలేదండి. లాస్ట్గా ఏంటంటే గైస్, ఈ సిరీస్లో క్లైమాక్స్ ఎపిసోడ్ని కూడా కరెక్ట్గా డిజైన్ చేసుకోలేదు. అలాగే సినిమాటోగ్రఫీ, విఎఫ్ఎక్స్ వర్క్ అండ్ ప్రొడక్షన్ వాల్యూస్ ఇవన్నీ కూడా చాలా పూర్గా ఉన్నాయన్నమాట. సో మొత్తానికి మైనస్ పాయింట్స్ విషయానికి వచ్చినట్లయితే ఇదన్నమాట మ్యాటర్. అయితే ఇక్కడ ఓవరాల్గా ఏంటంటే గైస్, ఈ టచ్ మీ నాట్ వెబ్ సిరీస్ బాగుందా బాగాలేదనేసి అంటే నేను ముందు చెప్పినట్లు నాకైతే అంతగా నచ్చలేదండి. అండ్ నేను ఈ సిరీస్కి 5కి 1.75 రేటింగ్ ఇస్తున్నా. సో మీరు కూడా ఒకవేళ ముందే ఈ సిరీస్ని చూసేసినట్లయితే మీరు దీనికి ఎంత రేటింగ్ ఇస్తారో అది కామెంట్ సెక్షన్లో చెప్పేయండి, మర్చిపోకండి. దిస్ ఈజ్ లోకేష్ సైనింగ్ అవుట్. జై హింద్.